현장 작업자를 위한 보호구의 종류와 사용법 안내, 보호구의 올바른 이해. 보호구란 보호구는 근로자의 신체 일부 또는 전체에 착용하여 외부의 유해, 위험 요인을 차단하거나 그 영향을 감소시켜줌으로써 산업재해를 예방하거나 피해의 정도와 크기를 줄여주는 기구를 말합니다. 보호구의 필요성. 보호구는 산업 현장에서 발생하고 있는 소음, 분진, 유기용제, 가스, 중금속, 유해광선 등 각종 유해 위험 요인으로부터 근로자 보호가 불가능하거나 불충분한 경우가 존재하는 경우나 기계 설비로부터 근로자 보호가 부족한 경우에 대비하여 보호구를 지급하고 착용토록 합니다. 그러므로 보호구를 통해 생명과 재산을 보호하기 위해서는 각 신체 부위별 보호구의 특성과 성능, 착용 방법을 잘 알고 착용해야 합니다. 올바른 보호구의 선택 방법. 작업장에 맞는 올바른 보호구를 선택하려면 다음과 같은 요소들을 잘 파악해야 합니다. 작업장의 유해, 위험 요소 분석. 본인이 작업하고 있는 작업장에 소음, 분진, 화학물질, 가스, 유해광선, 정전기, 고압전기, 산소결핍, 고열 등의 유무를 조사하여 해당 유해 위험 요소에 맞는 보호구를 선택합니다. 하지만 이러한 사항에 대해 파악하기 어려울 경우에는 보건관리자나 관리감독자 또는 사업장 관리자에게 문의합니다. 작업장의 유해, 위험 요소의 수준 파악. 산업안전보건법에 따라 사업주가 의무적으로 실시하는 작업환경 측정 결과로부터 작업장에 대한 유해 위험 요소의 수준이 얼마나 되는지를 확인하는데 때로는 보건관리자나 관리감독자가 직접 측정해야 합니다. 사용 빈도에 따른 선택. 올바른 보호구 선택을 위해서는 보호구를 얼마나 자주 사용하는지를 파악해야 합니다. 사용 빈도가 높으면 내구성이 있고 장기간 사용에 적합한 보호구를 선택하는 것이 경제적이며 근로자 보호에도 바람직합니다. 예를 들어 임시로 하는 분진 작업이라면 일회용 안면부 여과식 방진 마스크를 사용하지만 장기간 작업의 경우에는 반면형이나 전면형의 방진 마스크가 적합합니다.